హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నేను ఈరోజు మీకు చూపించబోతున్నా ఒక హెల్దీ టిప్ చెప్తున్నానండి. పిల్లలకి దగ్గు జలుబు ఎక్కువగా ఉండేటప్పుడు మెడిసిన్స్ ఎక్కువగా వాడతాం కదండి. అలా మెడిసిన్స్ ఎక్కువ వాడడం వల్ల పిల్లలకి అనేది ఎక్కువ కొంచెం సైడ్ ఎఫెక్ట్స్ అనేవి వస్తాయి. కాబట్టి మెడిసిన్స్ అనేవి ఎక్కువగా అవాయిడ్ చేయాలి. కొంచెం జలుబు దగ్గు అనేది మనకి ఎలానైనా క్లైమేట్ చేంజ్ అయితే దగ్గు జలుబు అనేది కామన్. కాబట్టి అలాంటప్పుడు ఇంట్లో ఉన్న వస్తువులతో మంచి హోమ్ రెమెడీ అనేది చేసుకోవచ్చు. ఇక్కడ నేను పతంజలి హనీ తీసుకుంటున్నా, కొన్ని మిరియాలు తీసుకున్నా, అలానే అల్లం తీసుకుంటున్నా. దీంతో నేను ఒక ఔషధం అనేది నేను తయారు చేస్తాను. ఇది పిల్లలు పెట్టడం వల్ల దగ్గు అనేది తగ్గిపోతుంది. దీనికన్నా ముందుగా నా ఛానల్ మీరు ఇంకా సబ్స్క్రైబ్ చేసుకోలేనట్టయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకుని బెల్ ఐకాన్ని క్లిక్ చేస్తే లేటెస్ట్ వీడియోస్ అనేవి నోటిఫికేషన్స్ మీకు వస్తుందండి. ఇప్పుడు దీన్ని ప్రాసెస్ చూపిస్తా. ముందుగా అల్లం అనేది బాగా వాష్ చేసుకొని తొక్క తీసుకొని ఒక మిక్సీ గ్రైండర్లో వేసుకొని కొన్ని మిరియాలు యాడ్ చేసుకొని ఇలా జ్యూస్లా చేసేసుకోవాలండి. చూసారా, ఇలా మొత్తం వడపోసుకోవాలి. అల్లంతో చేసేసాక ఇలా చేశాక దీంట్లో నేను పతంజలి హనీ అనేది యూజ్ చేస్తున్నా. 1 స్పూన్ హనీ అనేది యాడ్ చేసుకోవాలి. దీంట్లో బాగా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్నాక 1 స్పూన్ టైపు డేకి 2 టైమ్స్ లెక్క 3 డేస్ ఇలా ఇవ్వడం వల్ల మీకు పిల్లలకి జలుబు దగ్గు అనేది తగ్గిపోతుంది. అలానే పెద్దవాళ్ళకి కూడా ఈ ఔషధం తీసుకోవడం వల్ల తగ్గిపోతుంది. కొంచెం క్వాంటిటీ అనేది ఎక్కువ తీసుకోవాలి. 3 స్పూన్ దగ్గర తీసుకుంటే పెద్దవాళ్ళకి కూడా తగ్గిపోతుందండి. వీక్లీకి లేనా జలుబున్నా లేకపోయినా ఇలా తీసుకోవడం వల్ల మన వ్యాధి నిరోధక శక్తి కూడా బాడీలో పెరుగుతుంది. నా వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలానే నా ఛానల్ని సబ్స్క్రైబ్ కూడా చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.